先開始來關心拖誠久的考試院人事案，昨昏佇立法院會投票，正副院長被提名人周峰憲、柯書祥攏有過關。另外，閣有七个考試委員尾仔只顧被提名人郭麗玲，因為藍白兩黨無同意，所以無通過。立法院佇17進行第14屆考試院正副院長佮七个考試委員被提名人的人事同意權投票。民眾黨團表明對郭麗玲佮游婉娜委有意見，國民黨團經過黨團大會決定無欲支持郭麗玲佮院長被提名人周峰憲。民進黨團是全部攏支持。柯麗玲被提名人，在我們委員對他詢答的過程當中，充分展現了相關業務的陌生，酬庸的色彩過於濃厚。民眾黨他們的想法跟看法，當然我們有初步做一個了解，但是我們會堅持本黨對於每一位考委他的一個專業也好啊，他的一個操守也好，各方面呢，我們都會做出考量。我們認為適格適任、專業性都兼具的考試委員，應當祝福他們能夠順利的獲得通過。佇投票時陣，民眾黨的立委黃珊珊意外走來向院長韓國瑜討求欲更正。伊講伊踮咧郭麗玲的票頂頭，仝時陣轉無同意佮同意，最後變廢票，嘛予黨團罰5萬，閣暫停出席黨團會議2個月。最後檢察官出身的郭麗玲，予藍白封殺無過關，正副院長佮其他六个考委攏順利過關。柯麗玲未獲得超過全體立法委員1/2同意票，依法不同意為考試院第14屆考試委員。賴總統期盼考試院能夠在最短時間內恢復常態運作，將會安排第十四屆考試院在12月20號赴任，以確保全國考生以及公務人員的權益。總統府佇第一時間感謝立法院完成人事動議權審查，予經過3個外的看守期的考試院會當恢復常態運作。啊若無得著同意的課，未來敢會閣補提名？嘛愛看考試院未來實務運作的狀況，敢有需要，才閣評估後續處理的方式。記者綜合報導。